안녕하세요. 오근렌탈샵의 오병곤입니다. 얼마 전에 위닉스 대형 세탁기와 건조기 세트가 렌탈로 출시가 되었습니다. 이 사이트에 제품이 업데이트되고 제가 생각했던 것보다 신청을 많이 해주시더라고요. 그래서 세탁기 21kg 이상 그리고 건조기 16kg 이상의 이 대용량 제품을 사용하려고 했다면 그동안에는 이 삼성, LG 이 두 가지 브랜드밖에 없었는데 이번에 위닉스 텀블 세탁기 23kg, 텀블 건조기 16kg, 17kg가 나오면서 선택의 폭이 하나 더 늘어났다는 건 좋은 거겠죠. 오근렌탈샵 사이트에서 이 패키지로 위닉스를 보게 되면 4가지 모델이 나옵니다. 세탁기 23kg, 건조기 17kg 세트에 그레이 색상과 세틴 화이트 색상, 세탁기 23kg, 건조기 16kg 세트에 그레이 색상과 세틴 화이트 색상이고요. 세트 말고 개별 제품으로도 신청이 가능합니다. 제품 이미지를 보게 되면 이 16kg의 건조기는 세탁기 화면 조작부와 색상 차이가 있고요. 그래서 세탁기와 건조기가 이 동일한 느낌의 디자인을 원한다면 건조기 17kg가 확실히 통일감이 있는 것 같죠. 위닉스 세탁기와 건조기의 이 비슷한 용량대, 비슷한 렌탈료의 다른 브랜드 세트 상품을 찾아보니 삼성 그랑데 세탁기 21kg와 건조기 16kg 이 실버 색상의 세트 상품이 나오고요. 그랑데 AI가 아닌 일반 그랑데 모델입니다. LG의 워시타워나 삼성의 그랑데 AI 그리고 비스포크 그랑데 AI 같은 대용량 제품들도 많이 있지만 렌탈료만 놓고 비교해보면 차이가 많이 나기 때문에 여기서는 좀 제외하고요. 여기서 저 같으면 이 대용량의 이 비슷한 렌탈료라면 두 제품에서 어떤 제품이 더 괜찮을지 비교를 해서 선택을 할 것 같아요. 제가 중요하다고 생각하는 부분만 간단하게 몇 가지 이렇게 비교를 한번 해보겠습니다. 첫 번째, 렌탈료의 경우에는 세탁기의 용량은 위닉스가 23kg, 삼성이 21kg, 건조기의 용량은 위닉스가 17kg, 16kg 이 두 가지로 선택을 할 수 있고요. 삼성은 16kg입니다. 용량 대비해서 렌탈료적인 부분은 확실히 위닉스 쪽이 더 장점이 있어 보이는 것 같죠. 두 제품 모두 추가적으로 렌탈 제휴카드를 사용해서 렌탈료 할인을 받을 수 있습니다. 에너지 소비 효율 등급을 보자면 위닉스의 세탁기 건조기 모두 1등급, 삼성 세탁기와 건조기 모두 1등급, 위닉스가 21년형 그리고 삼성이 20년형 모델입니다. 세탁기 주요 기능을 조금 한번 보면 드럼 세탁기의 경우에는 이 세탁물의 낙차 효과로 세탁을 하게 되는데 용량이 클수록 세탁물의 낙차가 커지기 때문에 더 깔끔한 세탁이 가능하고 빨래방을 가지 않고 이불 빨래도 가능하다는 장점이 있죠. 그래서 위닉스의 경우에는 3방향 액티브샷, 삼성의 경우에는 2방향 워터샷, 위닉스는 컴포트 스팀으로 유해세균 99% 안심살균 기능이 있다면 삼성은 삶은 세탁으로 유해세균 99.9% 살균 기능이 있습니다. 건조기의 주요 기능을 비교해보자면 위닉스 건조기는 대용량 16kg, 17kg가 나오기 전에 이 8kg 위닉스 건조기를 렌탈로 많이 신청을 해주셨거든요. 사용 만족도가 높더라고요. 위닉스 건조기의 경우에는 546개의 에어홀, 삼성 건조기의 경우에는 360개의 에어홀에서 바람이 나와 건조를 하고요. 두 제품 모두 인버터 히트펌프 방식이어서 뭐 어떤 게 더 건조가 잘 된다라고 체감상 좀 느끼기는 어렵지 않을까 생각합니다. 16kg나 17kg 건조통 크기 자체에 큰 차이는 없겠지만 아무래도 조금이라도 큰 용량의 건조기가 같은 용량을 건조했을 경우 건조 시간 단축을 할 수 있고 건조 시간을 단축한다는 건 전기료 절감에서도 유리한 부분이겠죠. 나머지 부가 기능들 중에 가장 큰 차이점이라고 생각되는 건 위닉스에는 없는 이 삼성에서는 이 휴대폰 앱을 통해 제품 모니터링 원격 제어를 할 수 있는 이 스마트 기능이 있다는 점입니다. 지금까지 이번에 새로 출시된 위닉스 세탁기와 건조기 렌탈에 대해 개인적인 의견을 조금 한번 말씀드려 봤습니다. 좋은 제품 잘 선택하셔서 편리하게 사용하셨으면 좋겠습니다. 영상 봐주셔서 감사드립니다. 항상 진심을 다하는 렌탈은 오근렌탈샵입니다. 감사합니다.